เฮ้ย โอเค เปิดแฟลช นี่แม่นไล่สเกลกลุ่มคอร์ดโดเนาะ โดเมเจอร์เนาะ จะไปจังซี่เด้อ กลับคืน บัดนี้ไล่กลุ่มเร เรเมเจอร์เด้อ กลับคืน โอเค ต่อไปกลุ่มมี มีเมเจอร์ กลับคืน ต่อไปฟา ฟานี่จะต่างหน่อยหนึ่ง จะเริ่มนิ้วชี้ นิ้วโป้ไป ฟา นิ้วชี้ นิ้วโป้ เอาใหม่เด้อ ต่อไปลาเมเจอร์ ซ่อนก่อน ต่อไปลา ลาเมเจอร์ ต่อไปที นี่ ถือว่าครบเจ็ดกลุ่ม ได้ให้มันได้ส่ำนี้ก่อน เอาให้มันได้ส่ำนี้ อันใส่นิ้วไปตามนี้เนาะ แม่น แล้วเรื่องคอร์ดกะ บุญยัง โดย มา กูอธิบายเติมเรื่องคอร์ดเนาะ คอร์ดนี่เนาะ เห็นบ่ คอร์ดจะมี จื่อบ่ คอร์ดสูตรที่ครูบอกหั้นนะ จื่อ จื่อ คอร์ดใหญ่มีอัน คอร์ดใดแน่ คอร์ดกลุ่ม คอร์ดพื้นฐานมีจักกลุ่มคอร์ด คอร์ดพื้นฐาน คอร์ดพื้นฐาน กลุ่มคอร์ด กลุ่มคอร์ดพื้นฐานมีเจ็ดกลุ่ม โดย เจ็ด แล้วบัดนี้ กลุ่มหนึ่งมีจักคอร์ดบัดนี้ กลุ่มหนึ่งมีจักคอร์ด มีเจ็ดคอร์ดคือกัน ตัวอย่างโดเนาะ นี่เนาะ โดนี่มีโดเมเจอร์นี่ เรไมเนอร์นี่ มีไมเนอร์ ฟาเมเจอร์ ซอลเมเจอร์ ลาไมเนอร์ แล้วก็ทีหยัง ทีไมเนอร์ เห็นบ่ โดย นี่มีเจ็ดคอร์ด แล้วก็ตกโดคือเก่า คือเมื่อกี้ไล่มาเลยบ่ ไล่ยับมาเลยบ่ แม่น ข้ามซ้ำ ข้ามซ้ำมาเลยบ่ ข้ามครับ ซ้ำนี่จะเป็นคอร์ดเด้ จะข้ามแนวละห้อง อันนี้มันโดเนาะ แม่น และเรคือกัน แต่ละอันนะ กลุ่มหั้นนะ แต่ละกลุ่มหั้นจะมีคอร์ดไมเนอร์และเมเจอร์ปนกัน ว่าสูตรตามหลักสูตรมาแล้ว หนึ่งเท่าไหร่ หนึ่ง สาม หนึ่ง สี่ ห้า เนาะ โดย คอร์ดที่ 1 คอร์ดที่ 4 คอร์ดที่ 5 จะเป็นไมเนอร์ เมเจอร์ โอ้ ขอโทษ จะเป็นคอร์ดเมเจอร์เด้อ คอร์ดที่ 1 คอร์ดที่ 4 คอร์ดที่ 5 เบิดทั้งเจ็ดกลุ่มหั้นแหละ แล้วมีคอร์ดที่ 2 คอร์ดที่ 3 คอร์ดที่ 6 คอร์ดที่ 7 จะเป็นไมเนอร์เนาะ บัดนี้มาลองเรเบิ่งบัดนี้ นี่เนาะ ทำอิดเรเมเจอร์อยู่แล้วเนาะ โดย โน้ตต่อไปแม่นมี เห็นบ่ มีหยัง บุญยัง คอร์ดที่ 2 มีเมเจอร์ ไมเนอร์ สามเป็นฟาเนี่ย ตามโน้ตไล่สเกลเลยนี่ นี่ ฟา อันฟาหยังนี่ ฟาเมเจอร์ บ่แม่นเมเจอร์แล้ว เมเจอร์บ่ ฟา ฟาหยัง คอร์ดที่ 3 ไมเนอร์เนาะ คอร์ดที่ 3 นะ ครูเว้านะ 2 3 6 7 นะ เป็นไมหยัง คอร์ดที่ 3 ต้องเป็นไมเนอร์ เห็นบ่ โดย คอร์ดที่ 4 ซอล ซอลหยัง คอร์ดที่ 4 นะ 1 4 5 นะ ซอลเมเจอร์ เออ คอร์ดที่ 5 ลาหยัง ลาไมเนอร์ โน คอร์ด 1 4 5 นะ เป็นคอร์ดใหญ่ เป็นเมเจอร์ คอร์ดที่ห้ามันหยัง นี่เนาะ คอร์ดหยังนี่ ที่หยัง ที่ไมเนอร์หรือเมเจอร์ คอร์ดที่หกนะ ที่ไมเนอร์ ไมเนอร์ สอง สาม หก นี่ ก็สิ เฮาไล่ตามสเกลเนาะ เด้อ เบิ่งเด้อ สิไล่สเกลเด้อ โด บ่ ทำอิด มี นี่ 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 ประมาณนี้ มีคือกัน ก็ไล่ตามนี้เลยนี่ นี่ เป็นซอลซับไมเนอร์ ลาเมเจอร์ อันนี้ก็ทีเมเจอร์ เป็นโดซับไมเนอร์ นี่ ไล่ตามสเกลเลยนะเดี๋ยว นี่ คอร์ดอื่นๆ คือกัน ฟาคือกันเด้อ ฟาเด้อ นี่เนาะ ซอล เป็นไมเนอร์ ลากับไมเนอร์ นี่ นี่ เห็นอยู่ในกลุ่มมันเนาะนี่เนาะ แม่น โด มันก็เลย นี่ หมายว่าทุกกลุ่มมันจับแบบเดียวกันเบิด จะมีไมเนอร์และเมเจอร์อยู่หั่นเนาะ อันนี้อเล็กเข้าใจดีเนาะ อันนี้เนาะ หรือว่าลืมแล้วอเล็ก เข้าใจอยู่ เข้าใจอยู่ ยังจื่ออยู่ จื่อแล้วเอาไปใช้ ยังจำบ่เคยลืมเลือน ตัวนี้มันจะหลักการตายตัวมันเนาะ เออ ฟังอยู่ ว่าได้ คันคือกีตาร์เนาะ เฮาจับอันยับมา ยับมา มันก็เป็นอันนั้นคือกันนะเนาะ กีตาร์จะเป็นฟอร์มหนึ่งต่างหาก เขาเอิ้นฟอร์มของอันกีตาร์ต่างหาก เดี๋ยวเราบอกว่าเพิ่นขึ้นเสียงไว้นั่นก็ มันจะมีสามฟอร์มหลักๆ จับการจับคอร์ดกีตาร์ นั่นแหละ มันขึ้นเสียง ต่างกันเนาะ เราบอกว่าคือว่า แต่สำคัญให้ฮู้ลายมือนี่ แล้วก็จับคอร์ดหั่นเนาะ ส่วนจับคอร์ดหั่นแม่นนั่นนะ บัดเฮามานำ ให้แต่เราฮู้ลายสเกลนี่นะ เบิดทั้งเจ็ดกลุ่มนี่นะ ให้มันถนัดเนาะ ให้มันถนัด แล้วบัดแล้วเฮามาเจอกันแล้วก็ สิได้เฮ็ด แต่ละอันมันก็น่าจะมีแบบฝึกหัดของเพลงให้เล่นน่ะนะ สมมุติเพลงนี้ เพลงนี้ก็มีอันคอร์ดมันดิ นี่ นอนเบิ่งหยัง เออ บ่ได้ เออ เป็น เพิ่นอยู่โรงรวม เนี่ย บัดนี้อันต่อมามันคอร์ดเรบัดนี้ ลิ้นเพลงเก่าเนาะ แม่น เนี่ย ต่างเลย นี่แหละยัง เนี่ย เออ นี่ เปลี่ยน เออ บ่ได้ บ่ยังนี่เปลี่ยนบ่ได้แล้วเนาะ เนาะ ยังอยู่ ยังบ่ เออ บ่เทื่อ เราต้องเปลี่ยนคอร์ดเด้ อันนี้ เริ่มจากเมื่อกี้โดแล้วเรเนาะ บัดนี้ บัดสมมุติมีนะแม่น องหันฟาเบิ่งบัดนี้ นี่ อันนี้ คันว่ายังสร้างอัน อเล็ก เฮ็ดแบบคือครูจอนนี่เว้านี่ได้บ่นี่เดี๋ยวนี้ อยู่ในเพลงเดียวแต่ว่าลิ้น หลายคีย์ หลาย หลาย เฮ็ดจั่งใด๋ หัวอเล็ก ซ่อนเดี๋ยว ซ่อนบ่นี่ แม่น ผู้ฮ้องนี่สิมาแนวใดก็ได้เนาะเนี่ยเนาะ ได้ อันนี้ซ่อนหรอวะ ลา ซี ลากว่ะ ตัวลามันนี่นะ ซ่อนลาเนาะ คือเสียงอันฮ้อง ผู้ฮ้องมัน เสียงผู้ฮ้อง ลาแล้วมันหยังวะ ซี อันนี้นะ คอร์ดซี นี่ตัว บีเนาะ เป็นคอร์ดบี มือ 3 เดือนแล้ว ถือว่า ครับ ตัวนี้บ่ได้ไล่รวมเบิดได้นี่ ยังอีกสี่กลุ่ม โอ้ อันนี้มันพื้นฐานซื่อๆ พื้นฐานคร่าว ๆ สี่กลุ่มนี่ อีกสี่กลุ่ม อีกสี่กลุ่มนี่มันจะต่างหากอีก สเกลก็ต่างอีก แต่ว่าขอให้ได้เจ็ดกลุ่มนี่ก็ โอ้ย ถือว่าเซฟออกงานก็ได้แล้ว แต่ขอให้สเกลตัวท้ายคลิปเบื้องหลังไว้ ตัวไล่อันนี้บ่ แม่น พอสิแนะนำเราได้บ่ ลองเบิ่งมัน ตาม คันบ่ได้แล้วจั่งค่อยวิดีโออันนั้นหาอีก ฟัง โอเค ยังตัวไหนเติม ตามเสียงบันทึกกันนะ ก็สิแนวนั้นติเนาะ บัดนั้นเราค่อยเบิ่งไปเบิ่งมา ก่อน มีแต่บ่เข้าใจอันใดก็โทรหาเนาะ เรื่อง เบิ่งตัวจริง การเวลาเปิดมาปุ๊บเนาะ อันนี้สำคัญคือกันนะ Notification from WhatsApp. DSC Mixing and Mastering Workshop.